บ่หื้อมันหลง เหมือนกับหลงตาง หลงไปตางหน้า หลงไปติ๊กๆ มา บ่ฮู้ว่ามันจะไปเถิงไหน หลงได้หลงดี หลงติ๊กๆ เนี่ย ก็เลย ทั้งสองสิ่งนี้ก็เป๋นสิ่งตี้ควรระวัง บ่ใจ้ว่ามีความสุขละ บ่ต้องระวังหยังละ เพราะมันมีความสุขอยู่แล้ว อย่างนี้ก็ถือว่าเป๋นความเข้าใจ๋ผิดอย่างนึ่ง จะเรียกว่าเป๋นมิจฉาทิฏฐิก็เลยก็ว่าได้นะ ในศาสนาของเฮาเนี่ย เป๋นศาสนาแห่งเหตุผลนะ เรียกร้องหาปัญญา ปัญญานี่เป๋นธรรมชาติตี้สามารถจ้วยแก้ไขได้ ปัญญานี่ใจ๊ได้ในทุกก๋าน ทุกเวลา แต่ถ้าหากว่าใจ๊ปัญญานี้ไปในตางตี้ผิด ปัญญานี้ก็ผิดไปตวย ปัญญาคือความรอบรู้ ทีนี้มันจะมีกำต่อไปว่าปัญญาความรอบรู้ในสิ่งไหน สิ่งรอบรู้ในสิ่งตี้ควรทำ บ่ควรทำ สิ่งดี สิ่งชั่ว ประโยชน์หรือบ่ใจ้ประโยชน์ แต่ถ้าเฮาเอามาปนกั๋นหมด อันนี้ก็บ่เป๋นประโยชน์ แต่ใจ๊ปัญญาก็หาได้มีความ ต๋ามความหมายของปัญญาตี้ดีไม่ อย่างนี้นะ ก็คือมันจะเข้าดงป่าดะไปติ๊กๆ กำว่าดงป่าดะในตี้นี้หมายเถิงว่าเข้ารกเข้าพง เข้ารกเข้าพงหมายเถิงว่ารกพงนั้นก็หมายเถิงสิ่งตี้มันบ่ดี บ่งาม บ่ชอบ บ่สมควรไป ก็ไปนะ แต่ว่ากำโบราณของคนเฮานั้น โอ้ ดีมากๆ เลย เอาเวลาเอามาอู้มาจ๋ากั๋น เอามาสอนมาสั่งกั๋นนี่ เป๋นกำตี้มีความหมายอยู่ในตั๋ว ทำหื้อคนได้ฮู้คิงนะ ได้ฮู้คิง บางทีถ้าบ่เข้าใจ๋ความหมายแล้วก็ฮู้คิงยากเหมือนกั๋น เพราะว่าสิ่งเหล่านี้มันจะต้องมีพื้นฐานของกำอู้นั้นๆ เหียก่อนว่ามันมีความหมายว่าอย่างใด อย่างน้อยตี้สุดก็ต้องได้ศึกษามาแล้ว ว่ามันหมายเถิงอะหยัง แล้วมันเถิงจะได้เอามาอู้กั๋นฮู้เรื่อง เหมือนเฮาไปอู้กับละอ่อนทารก จะไปหื้อเปิ้นฮู้ภาษาของเฮาตี้เฮา กอไก่ขอไข่ อะหยังเฮาผสมสระพยัญชนะอะหยังหื้อเรียบร้อยแล้วก็อู้เป๋นกำอู้นั้น เขาบ่ฮู้เรื่อง จะต้องรอเขาใหญ่ก่อนนะ ต๋อนนี้ก็บ่ฮู้เรื่องสักอย่าง เขากอไก่ก็บ่ฮู้ ขอไข่ก็บ่ฮู้ อย่างเดียวกั๋นนะ ถ้าหากว่าคนมันบ่ฮับฮู้เหมือนทารกแรกเกิดอย่างนั้นก็บ่มีประโยชน์อะหยัง ก็บ่ควรตี้จะไปอู้ บ่ควรตี้จะไปสื่ออะหยังเลย ก็สื่อไปต๋ามทารกนั่นน่ะ สื่ออย่างตี้แม่สื่อหื้อลูก หรือว่าป้อสื่อหื้อลูก เขาก็จะเฮียนฮู้จากภาษาสื่อของป้อแม่ก่อนนะ เปิ้นเถิงฮ้องว่าป้อแม่นี่เป๋นครูสอนคนแรก สองคนแรกของลูก อันนี้นี่บ่ใจ้ความจริงนะ บางคนบอกว่าบ่จริง ความฮู้นี่อยู่ตี้ครูตี้โฮงเฮียนปู๊น บ่ใจ้ อยู่ตี้ป้อแม่ต่างหาก เพราะป้อแม่นี่เป๋นผู้สื่อคนแรก และน้ำหยดแรกก็เป๋นน้ำนมของแม่ น้ำนมของแม่เอาหื้อลูกกิ๋น ลูกมีจีวิตอยู่ได้เถิงวันนี้เพราะน้ำนมหยดแรกของแม่ จ๋นเถิงลูกหย่าจากนม แต่ความฮักตี้แม่มีอยู่ในลูกนั้นก็ยังมีเหมือนเดิม และเข้มข้นขึ้นตึงวันตวย อันนี้คือแม่ และป้อ ธรรมชาติของป้อเป๋นธรรมชาติตี้บ่ใค่อู้นัก เพราะธรรมชาติป้อจายนี้อู้บ่นักนะ ในอันนี้อู้เถิงวงของครอบครัวระหว่างป้อแม่ลูก ป้อเป๋นมนุษย์ตี้อู้บ่ใค่นัก แต่ว่าแม่นี่ทำไมเถิงได้ปักติดปักต่อยอยู่กับลูก ก็เพราะว่าแม่ ก็ลูกอยู่ในต๊องของแม่ ก็เขาใหญ่มาตั้งแต่อยู่ในต๊องแล้ว บางคนก็ได้ 7 เดือนพ่อง 9 เดือนพ่อง แล้วแต่ บางคนก็เมินกว่านั้น ก็ออกมา ก่อนนี้ก็แม่ได้ดูแลนัก ตั้งแต่ปฏิสนธิอยู่ในต๊องแล้วเนี่ยนะ แต่มันเลยเป๋นธรรมชาติว่า ป้อจายเป๋นมนุษย์ตี้บ่ใค่ปาก แต่แม่เป๋นมนุษย์ตี้ปากนัก กำว่าปากนักนี่ บ่ใจ้ปากนักอะหยังเก่า ปากนักเพราะห่วงลูก กั๋วลูกจะเจ็บจะไหม้ จะ จะไข้จะหนาว เวลาจะเยียะหยังก็ลุ้น อันนี้หัวอกแม่มันแทบสลาย ถ้าหากว่าลูกเจ็บเป๋นอย่างนี้นะ โดยบ่ฮู้สาเหตุนะ ลูกแต่ก็ไห้อย่างนี้นะ โอ้ หัวใจ๋ของแม่เหมือนสลาย ป้อก็ไปอยู่แหมจ๊อกนึ่ง ก็บ่ใจ้ว่าบ่สลาย ปอๆ กับแม่นั่นแหละ แต่เปิ้นฮ้องว่าศักดิ์ศรีของลูกป้อจาย น้ำต๋านี่จะบ่ค่อยใผหัน บางทีร้องไห้ก็สุมหัวกั๋น ไห้ไปเลยก็มี เนี่ย แต่ส่วนใหญ่แล้วเฮาจะบ่ค่อยหันตี้ป้อนี่จะแสดงออก แต่ว่าแม่นี่ธรรมชาติของแม่ญิงนี่เป๋นธรรมชาติตี้อ่อนแออยู่แล้ว แต่ว่าในความเป๋นจริง ธรรมชาติของผู้หญิงนี่แม้จะอ่อนแอ แต่ว่าอ่อนนอกแข็งใน ก็คือเป๋นผู้ตี้มีความอดทนเป๋นเยี่ยม อดทนบ่อดทนก็อุ้มต๊องมากี่เดือนนะ แล้วก็ลองป้อจายไปอุ้มผ่อแล้วนะ มันถ้าอย่ามก มันถ้าอย่ารำคาญขนาดนั้น ไอ้หยัง มันไอ้หยังกั๋นนี่ มันจะว่าอย่างนั้นกั๋นเนาะ แต่ทีนี้มันบ่ใจ้ธรรมชาติของป้อจายสักกำ เป๋นธรรมชาติของแม่ญิงไปอะ ก็เลยแม่ญิงก็เลยว่า ก็ฮับ แล้วก็ฮับด้วยความเต็มใจ๋ โดยบอกว่าบ่ได้บ่นสักกำเลยว่าลูกจะมาอยู่ในต๊อง จะเป๋นลูกชายลูกหญิงก็บ่ฮู้ ออกมาก็ลูกแม่ทั้งนั้น จะเป๋นอย่างใดก็ลูกแม่ ลูกแม่ลูกป้อ เพราะฉะนั้นเนี่ยสังคมของครอบครัวเนี่ยเป๋นพื้นฐานอันดับแรกของสังคมที่จะเติบโตขึ้นเป๋นสังคมใหญ่ต่อไปเนี่ย ก็มาจากสังคมเล็กๆ นี่แหละ เล็กๆ แต่ยิ่งใหญ่นี่แหละ เหมือนผลิตภัณฑ์ชนิดนึ่งตี้มันว่าเล็กดีแต่รสโตนั่นน่ะ ประมาณเนี้ย เล็กดีแต่รสโตนั่นน่ะ ทุกครอบครัวเนี่ยเป๋นเล็กดีแต่รสโตทั้งนั้นน่ะ แล้วก็เติบใหญ่ขึ้นมาในท่ามกลางของสิ่งแวดล้อมตี้อาจจะแตกต่างกั๋นไปพ่อง แต่ว่าความฮักของป้อแม่นั้นก็ยังคงเส้นคงวา ยังมีต่อลูกอยู่ แต่ลูกหาฮู้ไหมว่าป้อแม่ฮักตั๋วเก่ามากใด บ่ค่อยฮู้ เพราะว่าป้อแม่บ่ค่อยแสดงออก แสดงออกซึ่งความจริงใจ๋เต้าอั้นน่ะ อู้ก็อู้แบบบ่ค่อยอ่อนหวานอะนะ คือแบบ มันเหมือนกับว่า ใค่หื้อได้เหมือนใจ๋อะ เออ ก็คือว่าไปเลย แล้วก็หื้อมันฮู้คิงไปเลยอะ ไหนได้ก๋ายเป๋นว่าลูกเข้าใจ๋ผิดหั้นนะ หาว่าป้อแม่บ่ฮัก กลับก๋ายเป๋นว่า เอ้า เข้าใจ๋กั๋นตั้งแต่นั้นมาว่าป้อแม่บ่ค่อยฮัก อู้บ่ค่อยม่วนนี่นะ เมื่ออู้บ่ค่อยม่วนแล้ว เขาก็เลยเหมาเอาเลยว่าป้อแม่บ่ได้ฮัก พอใหญ่ขึ้นมาหน่อยฮู้ความ ได้ไปคบเปื้อนฝูง เปื้อนฝูงอู้ม่วน หาว่าเปื้อนฝูงฮัก อันนี้ก็ต้องทำความเข้าใจ๋กับวัยรุ่นหน่อยเน่อ ถึงบ่ใจ้วัยรุ่นก็จ้าง แต่เข้าใจ๋ผิดป้อแม่มาตลอดว่าป้อแม่บ่ฮัก ขอทำความเข้าใจ๋แหมใหม่เต๊อะว่า จริงๆ แล้วป้อแม่เนี่ยฮักเฮายิ่งกว่าชีวิตเปิ้นก่อน ยิ่งกว่าชีวิตเปิ้นก่อน ทีนี้กำอู้กำจ๋าของเปิ้นน่ะ มันเป๋นแบบตรงกั๋นล้ำไปนะ อู้มาตังนอกก็ตรงกับในใจ๋ ในใจ๋ก็เหมือนกับตังนอกอู้เนี่ย บ่เหมือนคนอื่น ในใจ๋เปิ้นแหมอย่างนึ่ง แต่ว่าตังนอกมันหวานนะ เปิ้นฮ้องว่ากำอู้นี่เป๋นแบบน้ำผึ้งผสมยาพิษ ถ้าผลีผลามกิ๋นเข้าไปโดยตี้ว่าบ่ได้นึกเถิงว่ามันเป๋นยาพิษ คุณก็ต๋ายได้ หรือว่ามีสิทธิ์พิการได้เหมือนกั๋น เนี่ย เพราะฉะนั้นนี่ก็เลยต้องน่าเป๋นห่วงในสังคม บ่ว่ายุคไหนสมัยไหน โดยเฉพาะวัยรุ่นเนี่ย เป๋นวัยตี้มีความเปราะบาง มีความอ่อนไหวง่าย เจื้อคนง่าย ใผอู้ดีตวยก็จะดีตอบ บ่เว้นแม้กระทั่งป้อแม่ ถ้าป้อแม่อู้แบบซื่อๆ ใส่ก็บอกว่าป้อแม่บ่ฮักอย่างตี้ว่าแล้ว เพราะฉะนั้นคุณพ่อคุณแม่ตังหลาย วัยรุ่นก็เป๋นอย่างอี้ แล้วเฮาจะเยียะใด ก็ขอสุมาเต๊อะเน่อ ต่างคนก็ส่วนใหญ่แล้วก็จะเปรียบ ก็จะผ่านกระบวนการของความเป๋นป้อเป๋นแม่ของคนมาส่วนใหญ่เนาะ เฮาลองมาปรับกระบวนยุทธ์ใหม่แล้วว่า ต่อไปเนี่ย เฮาผู้เป๋นป้อเป๋นแม่เนี่ย เฮาได้รับบทเรียนมาจากป้อแม่ของเฮาจริงๆ เนี่ยว่าป้อแม่อู้บ่ค่อยม่วน ทั้งๆ ตี้ อย่างตี้เหตุผลตะกี้น่ะ เปิ้นฮู้จากใจ๋ของเปิ้น แต่เฮาเข้าใจ๋ผิดว่าเปิ้นฮู้บ่หมด เฮาลองปรับ เฮาลองมาอู้บอกกำปอใส่เขาบ่ ม่วนเกิงบ่ม่วนเกิง แบบทำหื้อเขาได้กึ๊ดนะ ว่าบางอารมณ์ก็ม่วน บางอารมณ์ก็บ่ม่วน แล้วแต่ต้านน่ะนะ ต้านจะอู้อย่างใดหื้อลูกเข้าใจ๋แหมใหม่ว่า เออ ป้อแม่นี่ก็อู้หวาน บ่ก๊านเปิ้นปูเหมือนกั๋นลูก เนี่ย เขาก็จะได้เกิดแบบ บ่เกิดอคติต่อเฮาไง บ่เกิดความลำเอียงว่า เออ เพราะอย่างนั้น เพราะอย่างนี้นี่ เขาก็จะได้บ่มีข้ออ้าง เออ อาตมากึ๊ดว่ามันน่าจะทำหื้อครอบครัวสมบูรณ์ขึ้น ก็อย่างใดนั้นก็ อันนี้เป๋นข้อกึ๊ดของทุกท่านตวยเน่อ เออ ก็อย่างเนี้ย มีอย่างเฮาก็อู้กั๋นเนี่ย ก็เป๋นรายก๋านนี้อู้ในเชิงก๋านหื้อก๋ำลังใจ๋กั๋น แล้วก็เป๋นข้อกึ๊ด ก็ถือว่าเป๋นเหมือนเป๋นยาสามัญประจ๋ำบ้าน กิ๋นหื้อถูกโรคเน่อ ถ้าบ่ถูกโรคเอาไปกิ๋นนี่ ก็บ่ต๊าว่ามันจะเป๋นประโยชน์ อย่างโรคนี่ เฮาปวดหัว แล้วไปกิ๋นยาอย่างอื่นเนี่ย ปวดหัวกิ๋นยาอย่างอื่นมันก็บ่หาย มันก็ต้องกิ๋นยาแก้ปวด เนี่ย เออ มันเป๋นเส้น เส้นมันตึง โอ้ มันบ่ม่วนน่ะ ก็ต้องไปกิ๋นยาคลายเส้น บ่ใจ้ไปกิ๋นยาแก้เจ็บต๊อง มันก็บ่ถูกกับโรค เจ็บต๊องแล้วไปกิ๋นยาคลายเส้น มันก็บ่ใจ้ ก็เจ็บอยู่อั้นนี่นะ ก็ต้องหื้อมันถูกกับโรคเหมือนกั๋นนะ เหตุมันเกิดตี้ไหน เฮาก็ไปแก้ตี้เหตุมัน มันก็จะทำหื้อเหตุตี้มันเกิดนั้นคลายออกไปแล้ว ความตุ๊กข์ตี้เฮามีนั้นมันก็จะคลายไปตวย แต่โปรดเข้าใจ๋ว่าความตุ๊กข์ สภาวะตุ๊กข์ของคนนี้ยังมีอยู่เน่อ บ่ใจ้มันหายไปไหนนะ เพียงแต่ว่ามันก็มีลูกล่อลูกชนเฮาเหมือนกั๋น มันสับขาหลอกเฮาได้เหมือนกั๋น ความตุ๊กข์ตึงวันนี้นะ เฮาอยู่ตึงวันนี้เฮาบ่ใจ้มีความสุขเต็มๆ ก็บ่ใจ้ แต่ว่าความตุ๊กข์เต็มๆ ก็บ่เชิง มันจะปนกั๋นไปเนี่ย บางทีทำหื้อรำคาญ สุขก็บ่สุขเหียแต๊ๆ ตุ๊กข์ก็บ่ตุ๊กข์เหียแต๊ๆ เกยได้ยินคนว่านะ ต้านผู้ฟังหันตวยก่อ บางทีเฮาเกยได้ยินคนว่าบ่อยๆ แม้กระทั่งเฮาก็ยังว่าเลย ถ้าเฮาบ่ว่าเฮาก็กึ๊ดในใจ๋ มันจะรวยมันก็บ่รวยแต๊ ตุ๊กข์มันก็บ่ตุ๊กข์แต๊ มอกรำคาญอย่างเงี้ย หรือไม่ก็จะตุ๊กข์มันก็บ่ตุ๊กข์ จะสุขมันก็บ่สุข มันเป๋นอะหยังนี่เนี่ย ก็มันเป๋นกำถามตี้ใผตอบบ่ได้มาเมินแล้วหรอ เพราะเฮามีอวิชชามาบังอยู่ เฮาบ่สามารถตี้จะฮู้ แล้วก็สงสาร สังสารวัฏตี้เฮาผ่านมาเนี่ย มันบ่มีตี้สุด มันหาตี้สุดบ่ได้ แล้วมันหาปมหาเงื่อนมันบ่ได้ว่าเฮาเกยเป๋นหยัง แล้วเฮาเกยปฏิบัติตั๋วเป๋นอย่างใด ความประพฤติของเฮาในจาติก่อน เฮาดีก็ว่าเฮาเลวอย่างใด เฮาก็บ่ฮู้ แต่อย่างน้อยตี้สุด โปรดเข้าใจ๋เต๊อะว่าตี้เฮาเกิดมาเป๋นมนุษย์เนี่ย อ๋อ มันต้องมีสิ่งนึ่งนะตี้ส่งหื้อเฮามาเป๋นมนุษย์เนี่ย เป๋นคนเนี่ย มันยากนะ โอ้ ขนาดเตวดาใค่เป๋นมนุษย์ยังบ่เป๋นเลย แม้แต่อะหยังอะ สัตว์สิ่งหิ่งห้อยเนี่ย เฮาเวลา สุมาเต๊อะเน่อ เวลาเฮาอู้กับหมากับแมวอะ เหมือนกับมัน เฮาสื่อมัน มันฮู้นะ แต่มันอู้บ่ได้อะ ถ้าเฮาอู้เล่นมันเนี่ย อู้เล่นมันอะ เออ เตื้อเขา หมาตั๋วนึ่งก็มันอาศัยความใหญ่โตของมันเนาะ ตางกายภาพของมันเนี่ย ไอ้ตั๋วนี่มันมาแล้วก็มันแบบผอมๆ มันโซมาจากตี้อื่น แล้วก็มันมากล้ามาอ้วนอีก แต่ในขณะเดียว พอเซาะกั๋นตึงคู่นะ คือขี้อ้อนเหมือนกั๋นตึงคู่นะ ถ้าตั๋วใหม่ๆ นะมันมาอ้อนเฮา ตั๋วนั้นขามละ เข้ามาตะครุบตั๋วตี้มาใหม่ๆ นี่ คือเหมือนกับว่า เฮ้ย อันนั้นนี่ได้ห้ามแตะต้อง อย่างประมาณเนี้ย เออ ถ้ามันอู้ได้มันก็อยู่ว่าอย่างเงี้ย แล้วเวลาเฮาอู้มัน เออ สูเขาฮักกั๋นกะมันก็ผ่อหน้านะ แล้วก็แกว่งหางดอกเด็กดอกเด็ก มันก็ผ่อหน้า แล้วก็แป๋งต๋า แล้วเฮ้ย เหมือนมันจะฮับทราบอย่างตี้เฮาสอนมันเนี่ย แต่หันสักกำนึ่งมันก็ดีกั๋นไป หันจักเบิดมาเอาละ คือความโทสะของมันตี้มันมีอยู่ใน เปิ้นฮ้องว่านิสัยสันดานของมัน มันชอบไปทำหื้อคนอื่น ทำหื้อตั๋วอื่นเนี่ย มันก็ไล่ตะครุบ ตั๋วนั้นหนีจอกจอกอยู่ในจอกว่ะ ถ้าหันมันหมอนั้นมาแล้ว มันพวกงูมีไหนมันเข้าไปหมอบ นี่ก็เป๋นเรื่องตี้สอนกั๋นมาหลายเจ้นหลายช่วงของอายุของคนละเนาะ เปิ้นฮ้องว่าหลายเจ้นคน ก็สอนกั๋นมาอย่างเนี้ย ใค่เกิดเป๋นคนแหมก็ปฏิบัติหื้อมันได้ความเป๋นคนน่ะ มันมีลอ คุณสมบัติของความเป๋นคนมีหยังพ่องเนี่ย มีลอ คุณสมบัติของก๋านเป๋นเตบุตรเตวดามีหยังพ่อง มันก็จะมี คุณสมบัติของพระมีหยังพ่อง พระอริยะเนี่ยมีกี่จั๊น กี่จั๊น กี่จั๊นเนี่ย เป๋นกู้ เป๋นกู้ แบ่งเป๋นกู้ได้กี่กู้ แบ่งเป๋นบุคคลได้กี่ แยกออกมาเป๋นจั๊น เป๋นจั๊นนี่มีแปดบุรุษก็มีแปดคน มันมีหยังพ่อง อย่างตี้เฮาได้เฮียนกั๋น ตี้เฮาได้แปลกั๋นในสวดมนต์นั่นนะ ซึ่งมีความหมายมากอะ เฮาก็จะได้ฮู้ว่า เออ ใค่เป๋นมนุษย์กา เฮาก็จะปฏิบัติต๋ามเนี่ย ใค่เป๋นเตวดาก็จะปฏิบัติต๋ามเนี่ย ถ้าธรรมของเตวดามีหยังพ่อง มันก็มีสองข้อหั้นโล ตี้เฮาทำเป๋นโลกบาล ทำ ก็อะหยัง หิริ ความละอายแก่ใจ โอตตัปปะ ความเกรงกลัว ก็สองข้อนี้ก็ทำหื้อคนเป๋นเตวดาได้ อย่าง มันอะหยังก็จ้าง ท่านผู้ฟังตังหลาย มันก็มีคุณสมบัติของมัน แม้แต่เฮาไปสมัครงานก็ต๋าม ก็จะมีคุณสมบัติของผู้ตี้มาทำงานนี้ว่า มีอะหยังพ่องตี้จะจ้วยบริษัทของเฮาได้ อย่างเปิ้นถาม เฮาก็ตอบไปต๋ามนั้น แล้วก็ความสามารถพิเศษของคุณมีหยังพ่อง อย่าง ถ้าคุณมีความสามารถพิเศษ จะรับพิจารณาเป๋นพิเศษ อย่าง เป๋นในกรณีพิเศษ อย่าง เนี่ย เหมือนกั๋นนะ คุณสมบัติ ฉันใดก็ฉันนั้นนะ วันนี้ก็มีเรื่องราวของภัยใก้ตั๋วของเฮาเนี่ย ซึ่งเฮาก็ฮู้อยู่นะว่ามันเป๋นภัยนะ แต่เฮาก็ฮู้สึกกั๋นเหมือนมันบ่ใจ้ภัยอะนะ เรื่องนี้ก็ขอมาอู้เถิงเรื่องตี้ใก้ตั๋วตี้สุดในปัจจุบันนี้ก็คงจะหนีบ่ป๊นเรื่องของมือถือ มันเป๋นโทรศัพท์ชนิดนึ่งตี้อำนวยความสะดวกเฮา เครื่องน้อยๆ หรือว่าเครื่องก๋างๆ ก็บ่ใหญ่เต้าใด เฮาพกไปไหนมาไหนได้ จ๋นมีฉายานามว่ามือถือ เพราะมือเฮาถือได้ บ่ใจ้เฮาแบกไป ถือก็ได้ ใส่กระเป๋าก็ได้ ใส่หยังก็ได้ มันเลยก๋ายเป๋นแบบสิ่งตี้เฮาขาดบ่ได้แล้วในสังคมนี้ จะอย่างใดก็ต๋าม เถิงมันขาดบ่ได้ เฮาก็ใจ๊ประโยชน์มันได้ ก็ใจ๊กั๋นไปเต๊อะ ก็เป๋นความฉลาดของมนุษย์ในส่วนนึ่งตี้ว่าทำหื้อเฮาได้รับความสะดวกสบาย ก๋านเดินทางเฮาย่อ โลกนี้ก็ย่อเข้ามาเหลือน้อยเดียวอยู่ในก๋ำมือนี้ เฮาจะไปตี้ไหนต่างประเทศ เดี๋ยวนี้บ่ต้องได้เดินทางไปแล้ว เพียงแต่ว่าส่งสัญญาณนี้ไป ก็สบาย แล้วก็ประหยัดกว่าตี้จะไปเอง ประหยัดทั้งเวลา ประหยัดทั้งเงิน เพราะฉะนั้นเวลาตี้มันมี เปิ้นฮ้องว่า ถ้าจะเป๋นแบบจาวบ้านเปิ้นอู้ว่า ใบฮ้องหนี้ ใบเรียกเก็บเงินนี่นะ ก็จงไปชำระเปิ้นเหีย หรือไม่ถ้าโทรศัพท์มันเตือนว่าขณะนี้เงินของคุณใกล้จะหมดแล้ว ก็กรุณาเติมเงินด้วยค่ะ นี่นะ เฮาตึงได้ยินกั๋นบ่อยๆ ก็ฟั่งไปเติมเหีย อย่าไปหื้อมันเตือนหลายเตื้อ นอกจากเฮาจะรำคาญแล้วก็ทำหื้อเฮาอู้บ่ได้ต่อไปแล้ว ก็จะฮับอย่างเดียว เนี่ย ก็มันก็อยู่ตี้เฮาอะนะ ว่าเฮาพร้อมตี้จะใจ๊มือถือบอกใด ถ้าเฮาบ่พร้อมตี้จะใจ๊ คือเหมือนกับว่า กิ๋นเหมือนเปิ้น จะไปกิ๋นเหมือนเปิ้นอย่างเงี้ย ใจ๊เหมือนเปิ้น จะไปใจ๊เหมือนเปิ้นเนี่ย เฮาก็ฮู้สึกมีข้อบกพร่องตรงนี้ เฮาก็บ่มีความสุข ก็เดี๋ยวก็ยกมือถือขึ้นมาอู้ ก็ซ้ำมาสำคัญนี่หว่า งานนี่สำคัญขนาดว่า ใค่อู้ขนาดเลย เพราะว่า บัดนี้ผมอยู่กรุงเทพฯ เน่อ สมมุติว่าจะส่งข่าวทางบ้าน ไปกรุงเทพฯ ไปฟังผลสอบ ผมสอบได้ครับ เนี่ย ยกขึ้นมา อันนี้มันเรียกว่าเงินของคุณใกล้จะหมดแล้ว ซ้ำกลับกลายเป็นว่า คุณบ่สามารถที่จะติดต่อได้ เพราะว่าเงินคุณหมดแล้ว อันนี้ช้ำใจกั๋นนะล่ะ ถ้าว่า ประโยคแรก เงินของคุณใกล้จะหมดแล้ว กรุณาเติมเงินด้วยค่ะ อย่างนี้ก็ยังมีเวลาอู้หน่อย คือก็ลากก็ คือเปิ้นหันเบอร์เฮาแล้วก็โทรปิ๊กมาก็ยังได้ อันนี้บ่สักขิงสักมี บ่สักเบอร์เลยอะ เออ นี่ใดนี่ก็จ๋ำเป๋นต้องไปเติมเงินนะ ก๋านเติมเงินนี่มันก็บ่ใจ้ว่าเติมนักเติมหนาหยัง บ่าเดี่ยวนี้แค่ 20 บาทนี่มันก็เติมได้เลยเนาะ มันก็มีหื้อเลือก อันนี้คือความสะดวกของมือถือ ซึ่งมันเป๋นความศรีวิไลย์ แล้วก็เป๋นสิ่งอย่างตี้มันน่าฮัก น่าฮัก มันกระจุ๋มกระจิ๋มดี แล้วก็มันอำนวยความสะดวกเฮาทุกอย่างเลย อยากฮู้หยังก็ใจ๊มือถือ มันเหมือนในห้องเรียนเคลื่อนที่อะ จะอู้อี้ก็บ่ผิดนักอะนะ เพราะฉะนั้นสัญญาณอันตรายเนี่ย จากมือถือนี่มันก็มีเหมือนกั๋น ท่านผู้ฟังตังหลาย ปัจจุบันเนี่ยโทรศัพท์มือถือเนี่ย ได้เป๋นสิ่งจ๋ำเป๋นสำหรับก๋านติดต่อสื่อสารสำหรับคนยุคนี้ละ โดยเฉพาะอย่างยิ่ง คนในเมืองใหญ่ๆ ตี้มีปัญหาก๋านจราจรติดขัดอย่างรุนแรงเนี่ย โอ้ ผู้ตี้ใจ๊โทรศัพท์มือถือบ่อยๆ เนี่ย และใจ๊เป๋นประจ๋ำนะ ถ้าหากสังเกตปะว่าตั๋วเองนี่มักจะฮู้สึกปวดหัวเนี่ย โดยตี้บ่ฮู้สาเหตุเลยเนี่ย กิ๋นยาแก้ปวดแล้วก็อาก๋านก็บ่ดีขึ้น บ่ยังแควนขึ้นอย่างสักอย่างอะ เป๋นซื่อๆ อย่างอะ เหมือนกับบ่ได้กิ๋นยาละ บ่ายปอเจ็บเหลือเก่ากั๋นนี่นะ หื้อหมอตรวจร่างก๋ายก็ปะว่าปกติดี เอ๊ะ มันมีอะหยังนี่ งง เป๋นงงอยู่หลายวัน คืององู งองูเติมงองู เป๋นเข็มขลัดน้อย เข็มขลัดหลวงตึงวัน เอ๊ะ จะใดนี่ ทดลองหยุดใจ๊โทรศัพท์สักพักนึ่ง แล้วก็สังเกตผ่อใหม่ว่ายังมีอาก๋านปวดหัวแหมก่อนี่นะ ก๋านใจ๊โทรศัพท์มือถือเนี่ย อาจจะทำหื้อมีอาก๋านปวดหัวก็ได้ เพราะหลักก๋านฮับส่งสัญญาณของโทรศัพท์มือถือเนี่ย คือก๋านแปลงเสียงพูดให้เป๋นกระแสไฟฟ้านะ ก่อนส่งออกไปในอากาศโดยอาศัยคลื่น คลื่นนี่ปาไป เช่น คลื่นไมโครเวฟนี่นะ แล้วก็ไปต๋ามสถานีเครือข่ายตี้มีทั่วประเทศไทยเนี่ย โดยผ่านทางเสาอากาศ ปกติแล้วเนี่ย เฮานำคลื่นไมโครเวฟมาใจ๊ในก๋านอุ่นอาหาร แม่นก่อ ไมโครเวฟ อันตี้เปิ้นว่า เข้าไมโครเวฟแหละ เข้าเวฟแหละนะ ส่วนมากจะอู้กั๋นแบบสั้นๆ เข้าเวฟแหละ เหมือนเฮาอู้กั๋น โอ้ บ่าเดี่ยวนี้ มอเตอร์ไซค์เฮายางหัวเฮ้ย เฮาก็ไปปะเอกอะ ร้านมอไซค์ฮะ ร้านมอไซค์ บ่ใจ้มอเตอร์ไซค์ ร้านมอไซค์ เจริญพร เจ้า เจ้า นมัสการเจ้าพระอาจารย์ ว่าไง มันมีเสียงเหมือนพัดลมเข้ามาในวิทยุ เจ้า พัดลมจากไหนบ่ฮู้ เดี๋ยวก่อนเนาะ พอก่อนเนาะ แล้วเดี๋ยวหายหรือยัง เดี๋ยวลองฟังอยู่เจ้า เจ้า หายแล้วเจ้า อันเฮาก็ต้อง แล้วอาจารย์อู้ตี้วัดหนองกายก็ได้ดีน่ะ อันนั้นก็ได้ อยากอู้สอนเนาะเหมือนกั๋น แต่ว่ามันคนละรายการ เจ้า แสดงว่าฟังทั้งสองสถานี คนละอย่าง ของอันนั้นจะ ของเจ้าจะได้ดีเจ้า ตี้วัดหนองกาย อู้มาจากใจ๋เนาะ อยากจะหันสังคมตี้มัน จะ มันไม่เหมือนอย่างหน้าจอเลย วันนี้จะอู้ ถึง แต่ว่ามีเสียงรบกวนแค่นั้นเองเนาะ นมัสการเจ้า ขอบคุณมากเลย ขอบคุณมาก เจริญพร อันอู้ถึง ก่ำลังอู้ถึงโทรศัพท์ โทรศัพท์นี่ก็ อย่างตั๋วอย่างเนี่ย มันต้องได้เดินทางมาเนี่ย ก็เพียงแต่ส่งสัญญาณมา ตี้ไหนมีเสา ตี้ไหนมีคลื่นสัญญาณน่ะ มันก็สบาย บ่ต้องได้ไปไก๋ สบาย อันนี้ก็บ่ไหวเหมือนกั๋น ถ้าหากว่าเฮาบ่ใจ๊พัดลมมัน เฮาก็จะแย่เนาะ เพราะว่าเฮาบ่มีแอร์ ถ้าแอร์นี่เปิ้นจะเย็นแล้วก็เสียงเงียบเนาะ อันนี้พัดลมนี่ถ้าเอาไว้ใก้ก็บ่เป๋นประโยชน์แหมเนาะ อ้อ มันเสียงดัง จ๋ำเป๋นต้องเอาไว้ไก๋ๆ หน่อย หื้อมันมอกเย็นก็ปอละนะ แต่อย่างตี้มันปอดีแล้วมันก็จะดีเนาะ เพราะฉะนั้นเนี่ย อู้ต่อตะกี้เนี่ย มันเป๋นไมโครเวฟ คลื่นไมโครเวฟ ตี้เฮามาใจ๊ในก๋านอุ่นอาหาร เนื่องจากคลื่นถูกดูดซึมจากส่วนประกอบตี้มีน้ำได้ดีเนี่ย และถ้ามีความเข้มปอตี้จะเกิดเป๋นความฮ้อนเนี่ย ทำหื้ออาหารนั้นฮ้อนขึ้น หรือสุกได้เนี่ย ถึงแม้คลื่นไมโครเวฟตี้กระจายอยู่ในอากาศยังบ่มีความเข้มเถิงขีดอันตรายตี้จะเกิดความฮ้อนได้ แต่เสาอากาศของโทรศัพท์มือถือเนี่ย ได้ดึงดูดคลื่นไมโครเวฟเข้าสู่เครื่องโทรศัพท์ มันจะเป๋นอย่างอี้ มันจะทำงานของมันต๋ามขั้นต๋อนอย่างนี้ ทำหื้อบริเวณตี้อยู่ใก้เสาอากาศเนี่ย คือหัวของเฮาเนี่ย หรือว่าศีรษะของเฮาเนี่ย จะได้รับคลื่นไมโครเวฟในปริมาณมากเกิน มากจ๋นอาจจะเป๋นสาเหตุหื้อเกิดอาก๋านปวดหัวได้ ดังนั้นผู้ตี้ใจ๊โทรศัพท์มือถือจ๋ำเป๋นต้องหยุดใจ๊เครื่องเนี่ยชั่วคราวก่อน อันนี้กำแนะนำนะ หยุดใจ๊เครื่องชั่วคราว แล้วทำไมถึงหยุดใจ๊เครื่องชั่วคราว เมื่อมันปวดศีรษะเนี่ย เฮาก็ต้องหยุดใจ๊ก่อน และก็เปลี่ยนมาใจ๊โทรศัพท์ตี้บ้าน หรือตี้สำนักงานแตน ถ้าบ่อย่างอั้นนี่สมองอาจจะก้อยๆ กระทบกระเทือนจ๋นบ่ปลอดภัย ในรายตี้ยังบ่ปวดหัวเนี่ย ควรติดตั้งเสาอากาศโทรศัพท์มือถือหื้อสูงเลยหัวไป ปกติมือถือนี่แต่ก่อนนี่เปิ้นจะมีเสาอากาศ เดี๋ยวนี้มันหาเสาอากาศบ่ได้แล้วแฮะ มันอยู่ไหนก็บ่ฮู้ แต่ก่อนนี่เปิ้นจะมีนะ เปิ้นจะดึงขึ้น เนี่ย ถ้าเสาอากาศมันป๊นหัวไปนี่ มันจะป๊นรัศมีเฮา หัวเฮาบ่ปวดละ อาจจะจ้วยลดอันตรายของคลื่นไมโครเวฟได้พ่อง อันนี้ยังได้พ่องนะ ยังบ่ป๊นเตื้อนะ ข้อเสียอื่นๆ เนี่ยมี สำหรับผู้ตี้ใจ๊โทรศัพท์เป๋นประจ๋ำก็คือ อาจมีอาก๋านหูตึงนะ หูลึงนะ เนื่องจากเสียงโทรศัพท์บ่ชัดเจน มีเสียงรบกวนอยู่ตลอดเวลา ถ้าบ่ได้ใจ๊โทรศัพท์ในต๋ำแหน่งตี้ฮับส่งคลื่นได้สะดวก บุคลิกภาพของผู้ใจ๊โทรศัพท์ต้องเสียไป เนื่องจากต้องพะวักพะวงกับก๋านหาต๋ำแหน่งตี้ฮับฟังได้ชัดเจนเนี่ย แต่ก่อนนี่เฮาก็ว่า เอ๊ะ เปิ้นยังเตียวไปตวย อู้ไปตวย กะเดียว เลี้ยวตางซ้ายกะเดียว เลี้ยวตางขวากะเดียว นั่งกะเดียว ยืนกะเดียว ยังบ่เป๋นสุขไงเนาะ อ๋อ มาเจอตั๋วเก่าฮู้เลยว่า อ๋อ มันเป๋นอย่างอี้ลอ เป๋นว่าเซาะหาคลื่น เนี่ย เฮาก็เลย อ๋อ ทีแรกเฮานึกว่าเปิ้นผิดปกติ เป๋นเฮาแหมคนก็ผิดปกติเหมือนเปิ้นเหมือนกั๋น บัดนี้นี่คนก็เลยผิดปกติเป๋นปกติไปแล้วอะ ผิดปกติเป๋นปกตินะ เนาะ เมื่อเฮาพะวักพะวงแล้วเฮาก็หาต๋ำแหน่งตี้ก็ฮับฟังหื้อมันชัดเจน แล้วก็ยังต้องเอิ้นไปเอิ้นมาอยู่คนเดียวอะ ก๋านโทรบ่ติดหรือหลุด หลุดเจือๆ เนี่ย ทำหื้ออารมณ์มันเสียนะ หงุดหงิดนะ บ่ว่าใผอะ อู้บ่ฮู้เรื่องเลยนะ ยิ่งอันโทรไปทวงสตางค์แล้วก็เดี๋ยวหัวหายไปเหีย ก็นึกว่าคู่สนทนานั้นมันตั้งใจ๋ปิด บ่ใจ้ คลื่นต่างหากมันบ่ได้ยิน แล้วก็เข้าใจ๋เอาว่าเปิ้นบ่ใค่อู้ตวย ทวงสตางค์ โอ้ เดือนแล้วแล้วนะ ยังบ่มาใจ๊เตื้อเหีย อ๋อ สตางค์ 200 อย่างเงี้ยนะ มันก็นักอยู่นะ สำหรับคนตี้มันต้องก๋านจะใจ๊นะ ก็นักอยู่นะ อย่างนี้เป๋นต้นเนี่ย หงุดหงิดนะ สุขภาพจิตตี้เฮาว่าไปตะวาเนี่ยก็เสื่อมลง กล้ามเนื้อคอหัวไหล่มักจะเกร็ง มันจะเกร็งเนาะ เนื่องจากต้องถือโทรศัพท์อยู่ตลอดเวลา และเตื้อเนี่ย บางเตื้อนี่นะ ยังต้องพยายามเอียงคอ เอียงคอแง็กนี่นะ โอ้ เสียบุคลิกกั๋นนะ แล้วก็ใจ๊มือดันโทรศัพท์หื้อแนบติดกับหูอยู่ตลอดเวลา ถ้าอย่างบ่อั้นนะมันบ่ได้ยิน ก๋านเกร็งตั๋วของกล้ามเนื้อคอเนี่ย เป๋นแหมสาเหตุนึ่งตี้ทำหื้อปวดหัว เพราะเมื่อกล้ามเนื้อหดตั๋วตลอดเวลาเนี่ย หลอดเลือดจะส่งเลือดไปเลี้ยงสมองบ่ปอนะ นะพี่น้องนะ บ่ปอ ก๋านแก้ไขอาจต้องใจ๊โทรศัพท์ตี้มีขนาดเบา จะไปอู้โทรศัพท์เมินเกิน ก๋านอู้โทรศัพท์เมินเกินเนี่ย มันบ่ดีแน่ เพราะหูมันก็ทำงานหนัก แล้วก็คลื่นมันก็ผ่านเข้าหัวเฮา อย่างตี้ว่าตะกี้ หนักเกินไป แต่ถ้าอยู่ในรถอาจผ่านขยายเครื่องเสียงออกไปแหม และใจ๊ไมโครโฟนในก๋านสนทนา ซึ่งในกรณีนี้ นอกจากจะบ่เป๋นผลเสียต่อสุขภาพแล้วเนี่ย ยังลดอุบัติเหตุบนถนนได้ตวย ข้อเสียของโทรศัพท์มือถือแหมประก๋านนึ่งก็คือ ตี้กู้คนเนี่ยมักบ่ได้นึกเถิงก็คือ ถ่านไฟตี้ใจ๊กับโทรศัพท์ คือแบตนั่นน่ะเนาะ โทรศัพท์มือถือนี่ประกอบด้วยสารอันตรายหลายชนิด ไส้แบตเตอรี่เนี่ย ไส้แบตเตอรี่ตี้อยู่ในโทรศัพท์มือถือนี่นะ ตี้ต้องเปลี่ยนต๋ามเวลากู้ 12 ถึง 18 เดือน ก็คือ 1 ปี๋ หรือว่าปี๋เกิ่งเนี่ย ก่ำลังเป๋นปัญหาตี้น่ากลัวสำหรับทั่วโลกในอนาคต เพราะไส้แบตเตอรี่ตี้ใจ๊กับโทรศัพท์มือถือนี่มีสองชนิดนะ มีสองชนิดด้วยกั๋นนะ สารประกอบตี้ใจ๊ในแบตเตอรี่ชนิดแรก จัดเป๋นขยะอันตรายตี้จะก่อโต้ษกับสุขภาพของคนเฮา และเกิดมลภาวะในสิ่งแวดล้อมได้นะ เนื่องจากขั้วลบของถ่านชนิดนี้เป๋น เปิ้นว่าแคดเมียมไฮดรอกไซด์ ซึ่งบรรจุไฟแล้วจะกลายสภาพเป๋นแคดเมียม ซึ่งเป๋นสารก่อพิษในสิ่งมีชีวิตทุกชนิดในโลกเลย แคดเมียมเนี่ยเป๋นโลหะหนัก เป๋นโลหะหนักนะ มีอยู่ในธรรมชาติจ๋ำนวนน้อย หากได้ฮับเข้าไปกำน้อยกำน้อยจากก๋านหายใจ๋นะ เฮาจะกิ๋นก็จะดื่มก็จะเกิดพิษเรื้อรังทีละน้อยทีละน้อย ด้วยอาก๋านสำคัญคือไตอักเสบ ไตวาย ข้อเสื่อม ถุงลมปอดโป่งพอง โอ้ เหมือนเปิ้นสูบบุหรี่เลยแต่ ระบบหายใจ๋ผิดปกติ และทำหื้อเกิดมะเร็งในอวัยวะหลายชนิด โอ้ ตี้น่ากลัวก็คือ แคดเมียมมีตี้ถูกทอดทิ้งจาก ถูกเอาไปขว้างนี่นะ ถูกทิ้งจากก๋านอุตสาหกรรมเนี่ย หรือแบตเตอรี่จะปนเปื้อนเข้าไปในดินในน้ำ ซึ่งสัตว์และก็พืชจะฮับเข้าไปในตั๋ว เมื่อคนกิ๋นสัตว์หรือพืชเข้าไป ก็จะได้ฮับแคดเมียมสะสมเข้าไปในปริมาณตี้เกิดพิษได้ง่าย ก็เพราะมันอยู่ในพืชในสัตว์นั่นเนี่ย เข้าโดยตรงเลย ขณะนี้ตั๋วเลขตี้ได้จากก๋านจดทะเบียนมือถือทั่วประเทศมีจ๋ำนวนนัก และก็มีจ๋ำนวนบ่น้อยตี้ใจ๊แบตเตอรี่แบบแรกนะ ซึ่งแต่ละก้อนจะมีอายุก๋านใจ๊งานประมาณ 1 ปี๋นะ ดังนั้นจะมีแบตเตอรี่ตี้อย่างแรกเนี่ยเป๋นพิษทิ้งจ๋ำนวนหลายร้อย หลายล้านก้อนเลยนะ ต่อปี๋ ขณะนี้ประชาชนตี้ฮู้พิษของขยะอันตรายและพยายามแยกขยะ แต่ก็บ่สามารถตี้จะหาตี้ทิ้งได้ถูกต้อง หรือหาหน่วยงานตี้รับผิดชอบโดยตรงได้ โอ้ อันนี้น่ากลัวด้า เอามาผ่อเนี่ยนะ บ่ใจ้เรื่องว่าเรื่องอู้แล้วอู้เลย บ่ใจ้เด้อ คือเป๋นเรื่องตี้สำคัญต่อชีวิตเฮาโดยตรงเลยเนี่ยนะ ก็มันมีตึงประโยชน์ มีตึงคุณ มีตึงโต้ษ มีตึงคุณ มีตึงโต้ษ โต้ษมหันต์ คุณอนันต์ ปี้น้องตังหลายหันตวยก็ว่าบ่หันตวยข้อความนี้ หรือว่ากำอู้นี้ ก็ลองโทรมาแลกเปลี่ยนเฮียนฮู้กั๋นเนาะ ขณะนี้เวลา 4 ทุ่ม 40 นาทีโดยประมาณ ขอเจิญเน่อ 0897668297 โทรมาอู้ได้ ฮู้สึกเดี๋ยวนี้จะวิชาก๋านไปหน้อยเต๊อะ แต่นี่ก็มันเกี่ยวกับชีวิตของเฮาเนาะ หื้อมันเข้ากับบรรยากาศสวัสดีชีวิต ชีวิตของเฮาจะสวัสดีก็เพราะเฮามีความสวัสดีในชีวิตของเฮานะ ถ้าบางอันนี่ก็จะเป๋นแต่จื้อบ่ดาย แต่ว่าชีวิตบ่สวัสดีเลย นี่มันก็บ่ใจ้เนาะ ใผอยากจะสวัสดีชีวิตเป๋นท่านต่อไปก็ขอเจิญเน่อ สวัสดีชีวิตนะ เจิญได้เลยเนาะ เจิญได้เลย 0897668297 เนาะ ชีวิตของคนเฮานี่นะ อันท่านผู้ฟัง เพราะมันหมายถึงชีวิตตี้เฮาเกิดมาแล้วเนี่ย เฮาจะต้องใจ๊หื้อมันคุ้มอะ คุ้มค่าตี้เฮาได้เกิดมา และยิ่งคนเฮาเกิดมาแข็งแรง บ่มีอะหยังตี้เป๋นบกพร่อง ก็ยิ่งเป๋นโจคใหญ่เลยอะ โจคใหญ่ เหมือนสลากโจคเลยอะ โอ้ ยิ่งกว่าสลากโจค ยิ่งกว่าโจคอื่นๆ น่ะ ในโลกนี้นะ ยิ่งได้มาปะเรื่องของคำสอน คำสอนตี้เป๋นประโยชน์ บ่ว่าจะเป๋นศาสนาหยังก็ต๋ามเต๊อะ โดยเฉพาะพุทธศาสนาเนี่ย สอนหื้อเฮามีเหตุมีผล ทำหื้อเฮาบรรเทาความทุกข์ไปได้ เลือกเอา จะบรรเทาความทุกข์ไปเป๋นจาติเป๋นจาติอย่างอี้กา เป๋นชั่วครั้งชั่วคราวไปกา ยังต้องก๋านตี้จะมีตุ๊กข์ต่อไปอยู่กา ก็บ่ได้ว่า ก็บ่ผิด สำหรับบุคคลตี้ปรารถนาแล้วซึ่งความตุ๊กข์ก็จะตัดไปเลย ก็มีหลายประเภทแบบนี้ คือทั้งแบบเริ่มต้น แล้วก็ก๋างๆ แล้วก็เข้มข้นที่สุด ตี้เข้มข้นที่สุดนี่หมายถึงว่าตัดหมดแล้ว บ่เอาสักอย่าง บ่หันแล้ว อยู่เหนือโลกธรรมทั้งปวง บ่เกี่ยวบ่ข้องบ่หยังสักอย่าง คือเตรียมตั๋วตี้จะออกจากวัฏวังวนนี้ไปได้นะ ประเภทต่อมาก็คือก๋างๆ ก็คือเกิดหยังเป๋นหยังก็ได้ คะแนนว่าหื้อไปสู่สุคติเต๊อะ จะเป๋นมนุษย์ก็ได้ จะเป๋นเทวดาก็ได้ เป๋นหยังก็ได้ อันนี้ปรารถนาแบบก๋างๆ ถ้าบ่ปรารถนาหยังเลยก็คือเป๋นไปต๋ามกรรมต๋ามเวรเต๊อะ คือบ่ต้องก๋านหยังเลยก็ อันนั้นก็เป๋นไปต๋ามกรรมต๋ามเวร คือทำหยังไว้มันก็จะเป๋นไปต๋ามนั้น โดยตี้ว่าบ่ต้องออกปากว่าจะปรารถนาสิ่งนั้น บ่ต้องออกปากจะปรารถนาสิ่งนี้ ก็คือพฤติกรรมมันส่อหื้อหัน แล้วก็เป๋นไปต๋ามนั้นจริงๆ บ่มีป๊นเลยอะ บ่มีป๊นสักคนเลย เฮาจะสังเกตหันว่ามนุษย์ตี้เกิดมาเนี่ย ทำไมถึงมี บางทีก็กรรมซ้อนกรรม เวรซ้อนเวรไปแหม กรรมอันนี้แล้วละ ยังมีกรรมตังหน้าแหม แสดงว่ามันมีหลายปมหลายเงื่อน มันซ่อนอยู่ในหั้น ปมใหญ่นี่ก็ยังมีปมน้อยๆ อยู่ในปมใหญ่นั้นแหม แล้วก็ โอ้ มันปมซ้อนปมไปเรื่อยๆ บ่กองปมกรรมนี่หมด จะไปปะปมเวรน่ะเมาะ เตี้ยบางทีปมกรรมปมเวรก็มาปั่นกั๋นหั้นนะ ก๋ายเป๋นว่าตึงกรรมตึงเวรมาอยู่ตวยกั๋นหั้นหมด ว่าอันนี้อิดหน้อย บ่ทันเยียะหยังวันๆ น่ะ เยียะก๋านบ่เป๋นเยียะก๋านน่ะ มันเป๋นกรรมเป๋นเวร ก็มีอะหยังรบกวนอยู่ตลอดเวลา เหมือนเปิ้นฟังวิทยุบ่ชัดนั่นน่ะ มันก็มีกวนตลอดอะ ก็ไปใก้ๆ ตั๋วแม่น้อยมันก็บ่จะชัด เพราะว่ามันอยู่ห่างๆ เอาละ โซ่โซ่ซ่าซ่า ท่านตังหลายก็คงจะฮู้สึกเหมือนกั๋นเนาะว่า เวลาเฮาฟังวิทยุแล้วมันเสียงมันโซ่โซ่ซ่าซ่า แล้วมันทำหื้อรำคาญ กรรมเวรของไทยน่ารำคาญแบบนั้นน่ะ กู้คนก็รำคาญ ถามว่ารำคาญนักมอกใดนี่ ก็แล้วแต่ว่ามันจะมีนักจะมีน้อย บางคนก็เหมือนกับบ่มีกรรมบ่มีเวรหยัง อยู่ไปแบบธรรมดาธรรมดา ก็ถือว่าเป๋นกรรม แต่เป๋นกรรมดี กรรมดีตี้ส่งผลหื้อบ่รำคาญ ถึงจะมีความตุ๊กข์ตี้เกิดขึ้นจากปกิณกทุกข์ ก็คือทุกข์ต่างๆ ตี้มันเกิด มันตึงมี เจ็บหั้นเจ็บนี่ ปวดหัวพ่อง เป๋นไข้พ่อง เป๋นหวัดพ่อง ไอพ่อง จามพ่อง หิวพ่อง อิ่มนักไปพ่อง อย่างใดพ่อง หาวๆ มีหั้นหมด สะปะสะเปดเนี่ย เขี้ยวหล่อนพ่องเนี่ย เหงือกบวมพ่องนี่นะ อะหยังสารพัดอะ ตุ๊กข์หมู่นี้มันเป๋นตุ๊กข์ สภาวะตุ๊กข์นี่มันเป๋นปกิณกะ มันใค่มาก็มา มันใค่หายก็หาย แต่ว่ามันใค่หายก็หาย นี่หายยากหน่อย ก็ต้องมียา มีหยังมาฮักษา มีมาระงับมัน อันเนี้ยถึงจะหาย คือเป๋นง่ายหายจ๊า ประมาณเนี้ยนะ เพราะฉะนั้นนี่ หันตวยก่อ อย่างตี้อู้กั๋นเนี่ย หันตวยก่อ ก็ถ้าหันตวยบ่หันตวย หรือว่าจะสนับสนุนกำอู้นี่ก็ขอเจิญเน่อ บ่าเดี่ยวนี้แหม 15 นาทีก็จะหมดเวลาแล้ว โอ้ เวลาไวเนาะ เดี๋ยวนี้ 22 นาฬิกา 45 นาที ถ้ามันครบเวลาเป๊ะ เฮาก็จะหยุดเป๊ะเหมือนกั๋นเนาะ ได้อยู่เน่อ เจิญเน่อ สิ่งตี้ผู้ดำเนินรายการต้องการที่สุดก็คือเหมือนกับเฮาไปสัมมนา คือในห้องสัมมนาเนี่ยมันจะต้องมีทั้งวิทยากรที่สัมมนา แล้วก็มีผู้ฟังที่มาร่วมสัมมนา ในเมื่อวิทยากรถาม เปิดโอกาสหื้อถาม หรือว่าแสดงความคิดหัน ผู้ฟังก็แสดงความคิดหัน ต๋ามแบบฉบับของผู้ฟังเอง บ่มีห้าม แล้วก็บ่มีใผว่าใผ ก็ซ้ำจะเป๋นประโยชน์กับบรรยากาศของตี้สัมมนานั้นๆ เนี่ย ทำหื้อผู้เป๋นวิทยากรนี้ได้ข้อมูลเพิ่มเติมไปแหม อาตมาในฐานะตี้เป๋นวิทยากรของแผนกอบรมเนี่ย อาตมาได้ข้อมูลมากมายเลย จ๋นแบบบางทีนี่เฮา นะ คนตี้เป๋นวิทยากรเนี่ย เฮา ทีแรกเฮานึกว่าเปิ้นจะมาเก่งไงเนาะ แต่เก่งมากๆ เลย แล้วเปิ้นบ่มีอย่างนี้เลยนะ มันอยู่ในหัวมันอะ อ๋อ เป๋นว่าเปิ้นเป๋นวิทยากรมาเมิน เฮาก็เลยว่า เฮาก็นึกชื่นชมเปิ้นนะว่า เออ อย่างอี้ลอตี้ว่า มันมาคนเดียวมันเน่อ ถ้าอยู่ในเหตุการณ์อย่างนั้นนะ ถ้าอู้เถิงเรื่องนั้นนี่นะ สมมุติว่า เออ คนเกี่ยวกับโภชนาการเนี่ยเนาะ เป๋นนักโภชนาการ ก็มาอู้เถิงว่ากล้วยเนี่ย กล้วยไข่มีประโยชน์อย่างไรนะ เปิ้นจะออกมาเป๋นชุดเป๋นชุด แล้วพร้อมภาษาอังกฤษตวย ตะกี้อาตมาก็ยังเว้นภาษาอังกฤษเลย มันบ่แข็งแรงเนาะภาษาอังกฤษ บางทีเปิ้นมีจื้อของภาษาอังกฤษ ก็เลยว่าแบตเตอรี่อย่างนึ่งอย่างสอง ก็แล้วแต่ต้านไปค้นเอาว่ามันอย่างนึ่งคืออะหยัง อย่างสองคืออะหยัง มันอยู่ในกูเกิลนะ ก็ไปค้นเอา เนี่ย แล้วเฮาก็มาแปลกใจ๋ว่า โห เปิ้นยังอู้ไปโลกๆ โดยตี้ว่าบ่ได้ใจ๊เอกสาร บ่ได้ใจ๊สลิป สลิปอะ สคริปต์ สลิปมันลับเนาะ บ่ได้ใจ๊สคริปต์เลย บ่ได้ใจ๊คู่มือหยังดูเลยอะ เออ อันนี้เปิ้นฮ้องว่า นักวิทยากรมืออาชีพนะ กล้วยมีคุณสมบัติยังไงนะ กล้วยไข่มันมีอะไรบ้างในนั้น กินแล้วมันจะเป็นยังไงเนาะ แล้วก็ต่อมากล้วยน้ำว้า แล้วต่อมากล้วยหอม มันจะเป๋นอย่างใด แล้วเปิ้นมีประวัติกล้วยไข่ตวยว่ากล้วยไข่นี่มันเป๋นอย่างใด กล้วยน้ำว้าเป๋นอย่างใด แล้วก็กล้วยหอมมีประวัติเป๋นอย่างใด อู้ออกมาแบบตลกๆ หน่อย ทำหื้อผู้ฟังแบบตื่นต๋าตื่นใจ๋ แล้วก็มีตั๋วอย่างมาหื้อตวย กล้วย ก็เอากล้วยมาแต๊ๆ นะ เอากล้วยมานะ เออ เอากล้วยมา ต๋อนนี้จะอู้เถิงกล้วยไข่ก่อน เอากล้วยไข่ อันนี้กล้วยไข่นะ แล้วเปิ้นก็บิดออกมาแก่นนึ่ง ก็มาปอกเปลือก เปิ้นก็ยื่นหื้อเฮา อันนี้คือกล้วยไข่ แล้วก็แจก คุณผู้ฟังซื้อมาจัดนักนะ เอาแจก แจก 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 กิ๋นทั่วหน้า ก็เดี๋ยวเถิงต๋ากล้วยน้ำว้าก็เอากล้วยน้ำว้าแจกกำว่าเนี่ย เถิงต๋ากล้วยหอมก็กล้วยหอมแจกกำว่านี่นะ โอ้ มันหยังมาม่วนเนาะ โอ้ คนอยู่ในหั้น โอ้ ได้ตึง อันได้ตึงอาหารสมอง ได้ตึงอาหารต๊อง โอ้ แฮปปี้ดูนะ โอ้ สบายขนาดอะ เออ ซื้อก็บ่ได้ซื้อ แจกฟรีอะ ฟังฟรีแหมต่างหาก โอ้ ได้กำไรหลายต่อขนาดเลยอะ โอ้ เหลือเปิ้นซื้อหวยกั๋นแต๊ เหลือเปิ้นแจ็คพอตกั๋นลอ ได้กิ๋นกู้คนอะ กิ๋น โอ้ อิ่มหนำสำราญนะ คนอู้ก็มีอารมณ์ดี คนฟังก็อารมณ์ดี อันเนี้ยคือบรรยากาศของห้องประชุม เฮาก็ เออ แหมหน้อยถ้าเฮาหมั่นประชุมกั๋น หมั่นหื้อข้อคิดข้อหันคนอื่น โดยตี้ว่า ไอ้เรื่องไปผลประโยชน์ตอบแทนนี่มันต้องกึ๊ดเถิงแล้ว บ่ได้สักตังค์มันก็ถึงมีความสุข แต่ว่าถ้ามันได้นัก แต่ว่ามันแบบสำเร็จประโยชน์นี่ อันนี้น่าเสียใจ๋ อันนี้บ่น่าทำในสังคมเนี่ย ตี้ว่าไปเปื้อหันแก่ประโยชน์ แล้วก็ไปถ่ายทอดหื้อเปิ้น เสร็จแล้วผู้ฟังบ่ได้หยังสักอย่าง อันนี้ก็เกินไป ตรงกั๋นข้าม ถ้าไปแล้วไปอบรม บ่ใจ้เชิงอบรมนะ เหมือนสัมมนาแลกเปลี่ยนความคิดอ่านกั๋นเนี่ย ทำหื้อเปิ้นมีความสุข เฮาก็มีความสุข แล้วก็ได้ข้อมูลมาตวย แต่ละครั้ง แต่ละครั้งก็จะเก็บข้อมูลไว้ ถ้าเฮาฮับบ่ไหว เฮาก็จดบันทึกไว้ บันทึกไว้ เออ วันนั้นไปหั้นได้อะหยังพ่อง ก็จดแบบย่อๆ ไว้ นอกนั้นก็ขยายเอาคนเดียว เพราะมันอยู่ในเหตุการณ์จริง เวลาเหตุการณ์จริงๆ แล้วเวลาเฮาจะอู้เรื่องนี้แหมนะ มันจะขุดเอามาอู้เลย เพราะมันจะกึ๊ดเถิงบรรยากาศในวันนั้นได้อะ เนี่ยเปิ้นฮ้องว่าสัญญาเฮายังดีอยู่ ความจ๋ำเฮายังดีอยู่ เพราะว่าเป๋นสัญญาตี้มันเป๋นปัจจุบัน แต่ถ้าสมมุติว่าเฮาต๋ายไปแล้วลอ มันก็คงจะหายไปตวย แต่ว่าบางคน เอ๊ะ ยังฮู้สึกว่าระลึกจาติได้ อันนี้ก็เป๋นเรื่องของแปลกประหลาดอย่างนึ่งเนาะ เป๋นมหัศจรรย์ สามารถจ๋ำจาติของตั๋วเก่าได้ในจาติก่อนนี้ได้ อันนี้ก็เป๋นเรื่องตี้เฮายังพิสูจน์กั๋นอยู่ แล้วก็เอามาออกกั๋นบ่อยๆ บางคนก็ถูกปิดต๋านะ เณรน้อยอะ ปิดต๋า ปิดต๋าเณรน้อยอะ แล้วก็พระเถระผู้ใหญ่ถาม ว่าเกยเป๋นอะหยัง อะหยัง อะหยัง มีป้อแม่มานั่งตวยว่าเกยอั้นก่อเนี่ย ป้อแม่มันต๋าย แต่ลูกมันต๋ายก่อนเนี่ย ถ้าเกิดมามันก็เป๋นเปิ้นเนี่ย ตั๋วเปิ้นเนี่ย คือว่าคนเนี้ยคือป้อคือแม่จาติแล้ว มันได้เนื้อเป๋นละ เป๋นป้อเป๋นแม่ละ โอ้ แล้วมันก็ตรงเป๊ะตัวยาม อย่างนั้นคืออย่างใดเนี่ย แสดงว่าสัญญาของเปิ้นเนี่ยมันยาว แสดงว่าบารมีของเปิ้นเนี่ยมันแน่น มันเป๊ะ มันแบบเข้มข้นเนี่ย แต่เฮาของเฮานี่ ของเฮานี่เข้มข้นในปัจจุบันนี้อะ แต่ว่าในอนาคต เฮาบ่ฮู้อะ เมื่อเฮาต๋ายจากไปแล้วเฮาก็บ่ฮู้ ก็ละสัญญาไว้ตี้เนี่ย เฮาบ่เอาไปตวยสักกำ เพราะว่าสัญญาของเฮาบ่เข้มข้น แต่เข้าใจ๋ว่ามันคงจะสะสมไว้อยู่ เหมือนพระอริยะเจ้าตังหลาย ท่านผู้ฟัง ตี้สะสมความฮู้เอาไว้อะ สะสมบารมีอะ สะสมตานกา สะสมปัญญากา สะสมวิริยะ สะสมอย่างสารพัดอะ ตี้สะสมอันเนี้ย แล้วก็ติดต๋ามไปจาติหน้า ก็ไปอุดหนุนจาติหน้า ก็ถ้ายังมีอธิษฐานตี้จะบ่ยอมละวาง ก็คือตั้งเป้าไว้ตี้เป๋นอรหันต์เลยนะ อรหัตผลนี่นะ มันก็จะเดินทางไปเถิงอรหัตผลก่อน แต่ระหว่างก๋านเดินทางนี่มันจะมีอุปสรรคพ่อง วิดพ่อง เกินพ่อง อะหยังพ่องนี่นะ มันก็เป๋นไปต๋ามนั้น เฮาจะสังเกตจากธรรมบทนี่ ตี้แปลมาแต่ละเรื่อง แต่ละเรื่อง แต่ละเรื่องเนี่ย มันจะแตกต่างกั๋นไป ก็มีความสนุกอยู่ในตั๋วของมันนะ เหมือนเป๋นนิทาน เป๋นนิยายเรื่องนึ่งนะ ซึ่งมันเป๋นนิยายเรื่องแต่ก่อนนะ เมินมาแล้ว เล่าโดยพระพุทธเจ้า พระพุทธเจ้านำเอามาเล่า พระพุทธเจ้าสามารถตี้จะเล่าได้ เพราะสัญญาติดต๋ามพระพุทธองค์ไป ฮู้ว่าจาติไหนเป๋นอย่างไรเนี่ย เปิ้นฮ้องว่าสัญญาของคนเฮานี่บ่เหมือนกั๋น เพราะฉะนั้นบุญของคนเฮานี่ก็จึงบ่เหมือนกั๋น ฐานะของคนก็บ่เหมือนกั๋น ปัญญาของคนก็บ่เหมือน เรื่องนี้เฮาบ่ควรจะเสียใจ๋ว่า เอ๊ะ เป๋นใด คนนั้นเปิ้นหยังมาเก่งแต๊เก่งว่า เปิ้นหยังปัญญานักเนาะ แล้วเฮาหยังปัญญาน้อยหา ก็มาน้อยอกน้อยใจ๋ เฮาทำบ่ถูกเนาะแบบนี้นะ เฮาใค่ได้อย่างเปิ้นก็เฮาเร่งทำ ถ้าเปิ้นทำมันอย่างใดนี่ มันติดขัดตรงนี้ พอไปถามเปิ้นว่า เนี่ยอย่างใดนะ มันเถิงปัญญานักเนี่ย เฮาก็จะได้ฮู้ ถ้าไปถามผิดตี้อะ ไปถามคนพาลตี้มันมีปัญญา คนก็จะก๋ายเป๋นว่า ปัญญาบิ่นปัญญาบ้างไป ดีบ่ดีก็บ่ได้ปัญญา ก็ได้อะหยังมา โอ้โห มีก้าปัญหามาตวยเบ้อไปเหีย อันเนี้ยคือ บ่ว่าในอดีตในปัจจุบันก็จะเป๋นแบบเนี้ย คือถ้ามีตี้ปรึกษาตี้มันแบบบ่ใจ้บัณฑิตนะ มันเป๋นคนพาลนี่นะ ต้านก็จะพาลนะ ตวยสักวันเอา เพราะว่าคบคนเช่นใดก็ได้ฮับเหมือนกับคนเช่นนั้นน่ะ เนาะ เฮาหล่ออะหยังมันก็ต้องเอามาปิมของมันนะ ปิมมัน หล่อพระก็จะเป๋นปิมพระนะ หล่อยักษ์ก็จะเป๋นปิมยักษ์นะ ก็จะเป๋นปิมพระได้อย่างใด ในเมื่อมันหล่อเป๋นปิมยักษ์ มันเป๋นพระยาก ในเมื่อมันหล่อเป๋นปิมพระจะเป๋นยักษ์ก็ยากนะ อย่างนั้นก็กึ๊ดเอานะ ว่าเฮาจะเป๋นปิมใผ เป๋นปิมตี้เปิ้นฮู้กามีคุณธรรม เฮาก็จะไปหาคนตี้เปิ้นฮู้ เปิ้นมีคุณธรรม นะ เนี่ย คนมีคุณธรรมนักนะ เพียงแต่ว่าเปิ้นบ่ได้แสดงออกบ่ได้ คนบ่มีคุณธรรมก็นัก ในโลกนี้คงจะมีปอๆ กั๋นน่ะนะ เฮาก็เลือกเอาเนาะ ของอี้เฮาก็ มันก็ผ่อยากเหมือนกั๋นว่าใผจะมีบ่มีเนาะ คุณธรรม เพียงแต่ว่าเฮาก็สังเกตได้ง่ายๆ จากก๋ายวาจา อันเนี้ยหลักๆ เลยเนาะ ก๋ายวาจา ซึ่งเป๋นสิ่งสำคัญตี้แสดงออกมาหื้อหัน เป๋นตี้ประจักษ์ชัดแก่สายต๋าของเฮาเนี่ย อันนี้เฮาหัน แต่ส่วนใจ๋นะเฮาบ่หัน เฮาก็เอาสองอย่างนี้ก็ปอละ แค่ก๋ายวาจานี้ถ้ามันแบบเคารพกั๋น หื้อเกียรติคนอื่น อันนี้ก็ถือว่าโอเคแล้วนะ ได้สัก 50% ขึ้นไปก็ยังดีแล้วนะ บ่ใจ้ว่า โอ้ ก๋ายก็บ่ดี วาจาก็บ่ดี อู้นอกรีตนอกรอย ปฏิบัติอะหยังก็ตรงกั๋นข้ามกับกำอู้เนี่ย กำอู้นี่ดีแต๊อะ แต่ว่า โอ้ มันแบบอย่างใดฮะ ตี้เปิ้นฮ้องว่าอย่างนั้น ตี้มีคนบางคนบอกอย่าง อู้อย่างใจ๋อย่าง อู้อย่างใจ๋อย่าง อู้นี่โห เหมือนจะกิ๋นได้ แต่ว่าใจ๋นี่เชือดคอนะ เปิ้นฮ้องปากปราศรัยน้ำใจ๋เชือดคอ ประเภทนี้อันตราย แต่เฮาก็ควรจะมองความดีเปิ้นไปพ่องว่า เออ เผื่อมันมีอะหยังติดขัดก้า บางทีคนเฮานี่ปมด้อยก็บ่ใจ้เหมือนกั๋น ปมเด่นก็บ่ใจ้เหมือนกั๋น บ่เต้ากั๋น น่าจะก่ำลังจะแก้ปัญหามัน ของเปิ้นก้า เฮาก็หื้อเวลาเปิ้นหน่อย แต่เมื่อใดก็เป๋นอย่างอั้นนะ เมื่อใดก็เป๋นอย่างอั้นนะ เฮาก็ควรจะหลีก คนประเภทนี้ก็คงจะเลือกยาก แล้วเฮาในฐานะตี้เฮาเป๋นตั๋วของตั๋วเฮาเนี่ย เฮาสามารถตี้จะคบได้หรือคบบ่ได้ก็อยู่ตี้เฮา ใผบ่ได้บังคับ วิธีของอาตมาก็คือว่า ถ้าหันหน้าหั้นละบ่ อาตมาก็จะเว้นไป ไปไก๋ๆ เหมือนกับโบราณเปิ้นว่านั่นน่ะ เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวาน่ะ เว้นคนปะลาหาประมาณบ่ได้นะ เว้นไก๋ๆ ห่างๆ แต่ถ้าตั๊กมาก็ตั๊ก ถ้าบ่ตั๊กมาก็อยู่เฉยไผเฉยมัน ก็จะทำหื้อเวรกรรมเนี่ยตัดขาดไปเลย ณ บัดนั้นเลย บ่ต้องมามีเวรมีกรรมต่อกัน ถ้าไปปะทะกั๋นนะ โอ้ ความยาวสาวความยืดไปดีๆ เขาก็บ่ใจ้ยอมเฮา แล้วเฮาก็บ่ใจ้ยอมเขา คือต่างคนต่างศักดิ์ศรีไง แต่ศักดิ์ศรีของเฮานี่ถือว่าเฮาอยู่ เฮาเข้าใจ๋ว่าศักดิ์ศรีของเฮาอยู่ฝ่ายดีนะ เฮาจะไปเอาไปแลกอะหยังเนาะ เนาะ เปิ้นว่าเอาพิมเสนไปแลกกับเกลือไปทำไม เสียเวลาเวลา ทั้งนี้ทั้งนั้นก็บ่ได้ไปว่าใผคนใดคนนึ่งนะ ถ้ามันเกิดเหตุก๋ารณ์อย่างนี้แต๊ๆ นะ ต้านตังหลายจะเยียะอย่างใด ก็กึ๊ดเต๊อะเน่อว่าต้านจะเยียะอย่างใด ตี้อู้มาเนี่ย จะหลีกกา เขาว่าจะสู้ จะเข้าไปลุยเลยกา อันนี้ก็บ่ว่ากั๋นเน่อ ก็แล้วแต่เต๊อะ ลุยนี่มันเกิดผลสองอย่างนะ นึ่ง ชนะ ชนะไปเลยนะ สอง แพ้ออกมาเลย แล้วก็แบบไม่เป็นท่าเลยนี่ก็มีนะ แล้วก็จะฮู้ผลเวยว่าอะหยังเป๋นอะหยัง เหมือนนักมวยตี๋กั๋นบนเวทีนะ เผด็จศึกบ่นี่นะ ถ้าบ่เปิ้นของเฮาอะ น็อกกั๋นไปข้างนึ่งเลยอะ เนี่ยมันมีหื้อเลือกเนาะ ชีวิตคนเฮานี่มีหื้อเลือก เพราะฉะนั้นเฮาก็เลือกเอาตี้มันแบบ อย่างใดก็ได้ตี้มันแบบอยู่ไปในโลกนี้แบบสบายๆ บ่กระทบกระทั่ง ใผจะเยียะอย่างใดก็ปล่อยเขาเยียะไป แล้วก็ กำว่าปล่อยในตี้นี้บางทีมันน่าจะจัดก๋าน แล้วก็หมู่เฮาก็หื้อความฮู้กั๋นไป คนตี้เปิ้นบ่ฮู้เรื่องเฮาก็แนะนำมันไป ตี้แนะนำบ่ได้เฮาก็บ่ต้องอู้ เพราะว่ามันเป๋นแนวเดียวกั๋น แนะนำหมู่เดียวแนวเดียวกั๋นนี่ โดยตี้ว่าเฮาบ่หื้อกระทบ แล้วก็เมื่อเฮาแข็งแรงขึ้นนักๆ นักๆ นักๆ ขึ้นไปนี่ เฮาก็มีพลังตี้จะไปต่อกร ไปต่อรองอย่างใด ทำหื้อเฮาสำเร็จได้เหมือนกั๋น เพราะฉะนั้นก็อยู่ตี้ตั๋วเฮาเน่อ บ่ได้อยู่ตี้ใผนะ อยู่ตี้ตั๋วเฮาว่าเฮาจะแข็งแรงปอก่อ จากเฮาแข็งแรงคนนึ่ง เฮาไปสู่คนนึ่งก็จะแข็งแรง มันจะต่อๆ กั๋นไป คุณธรรมกับบ่ใจ้คุณธรรมนี่มันก็ต่างคนต่างแข็งแรงใส่กั๋นนะ บ่ใจ้คนบ่มีคุณธรรมนี่บ่แข็งแรงนะ จะแข็งแรงนะ ในปัจจุบันนี้ยิ่งแข็งแรงใหญ่เลย เพราะว่ากระแสความนิยมอะ มันมากั๋นนักโดยตี้ว่า อาศัยความตุ๊กข์ความยากผิดหวังอะอย่างนี้ เมื่อมาโดน มาถูกแบบ โอ้ อันนี้ใช่เลยอย่างเงี้ย มันก็เจื้อเลยไง มันได้ใจ๊ปัญญาอย่างเจื้อเลย ก็เลยมันได้ท่าเลยทีนี้ โอ้ ง่าย แต่ในขณะเดียวกั๋น คนตี้แบบมีหลักวิชาการหน่อย มีหลักตี้พึ่งตางใจ๋ว่า อี้นี่ถูกต้องนะ อันนั้นบ่ใค่ถูกเน่อ บ่ใจ้ของเฮา ของเฮาจริงๆ อยู่ตางนี้เน่อ เปิ้นบ่ใค่เจื้อหรอก เพราะฉะนั้นเมื่ออู้กั๋นบ่ฮู้เรื่องก็อย่าไปพูดเลย บ่ต้องอู้เลย ก็ไปอู้คนตี้เปิ้นฮู้เรื่องดีๆ อย่างอี้นะ เป๋นวิธีแก้ปัญหาอย่างนึ่ง หรือว่าต้านผู้ฟังจะแก้ปัญหาอย่างใดก็ มีโอกาสก็ลองเอิ้นๆ มาอู้กั๋นเน่อ นะ ครับ โทรศัพท์ เบอร์โทรศัพท์ก็บอกไปแล้วเนาะ ดังนั้นเดี๋ยวนี้ได้เวลาแล้วตี้เฮาจะลาจากกั๋น ก็ขอคุณของพระรัตนตรัยจงได้ปกปักรักษาต้านผู้ฟังตังหลาย มีแต่ความหันชอบสัมมาปฏิบัติเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ เจริญพร Buddhaṃ saraṇaṃ บางคนไม่เชื่อเรื่องนรกสวรรค์ บางคนเชื่อเพียงว่าคนเราเกิดมาแล้วก็ตายลงแค่นั้น ส่วนบางคนคิดว่าคนเราเท่ากันหมดทุกอย่าง ค้นหาคำตอบสำหรับคุณได้ในโครงการกวดวิชาพุทธวิปัสสนากรรมฐาน โดยพระอาจารย์ภาสกร ภูริวัฒโน ตลอดปีมีให้คุณเลือก เพียงเดือนละครั้ง ไม่ต้องเสียค่าใช้จ่ายใดๆ ทั้งสิ้น สำรองที่นั่ง 053 943 684 086 256 8910 แล้วคุณจะรู้ว่า